그래서 한 잔이도 산다는 것이 옆에 꼭 있어야 하나 봐요. 사랑이 떠나가네요. 세월도 또 가고 저 붉은 사랑 마음 줄 사랑 술잔에 있어 혼자 한잔 했답니다. 주는 이유로 사랑을 눈에 하지만 그때 없어요. 해주세요, 오빠. 혼술은 아프답니다. 다정한 어깨 그리워요. 산다는 것은 주거니 받고 기대며 사는 거래요. 나 혼자 당신 앉아 그대 눈동 차에 건데 낮부터 내리는 비에 술 한 잔이 땡겼어요. 행여 살다가 힘이 들 때는 노래나 술잔이 피고 나는 피어를 마셔요. 동그라미가 하나, 둘, 셋, 넷, 다섯 개 쳐 있어. 똑같은 거를 몇 번 부른다? 다섯 번 부른 거야. 네모가 두 개 있어요. 앞에 하나, 뒤에 하나. 없어요. 이거는 노래가 두 개짜리예요. 동그라미 하나만 연습하면 이 노래는 다 부를 수가 있어요. 자, 일단 동그라미 하나만 연습해 봅시다. 첫 번째 동그라미. 혼술도 인생입니다. 그래서 한 잔해요. 산다는 것이 옆에 꼭 누가 있어야 하나 봐요. 한 번 더 불러볼까요? 시작. 혼술도 인생입니다. 그래서 한 잔해요. 산다는 것이 옆에 꼭 누가 있어야 하나 봐요. 여러분 어떻게 불러지는지 여러분이 한번 불러볼게요. 시작. 혼술도 인생입니다. 그래서 한 잔을 잘했어요. 제가 동그라미랑 화살표랑 그려놓은 거는 여러분들 부르면서 한 번만 신경 써달라고 해놓은 거니까 음악적인 이야기 안 합니다.
한 줄로 쭉 진행되는 멜로디니까 입에 붙이기만 하면 모든 문제는 해결돼요. 두 번째 동그라미로 한번 불러볼게요. 시작. 사랑이 떠나갔네요. 세월도 또 가고요. 정을 준 사람, 마음 준 사람 술잔에 있어요. 여기서 지금 두 개 불렀는데 똑같은 거 아시겠죠? 주의할 거 하나만 말씀드리면 있어야 하나 봐요. 네 번째 줄 술잔에 있어요 할 때 있어요 술잔에를 굉장히 밑에서 시작만 해주면 돼요. 앞에다 내려가는 화살표 그려보세요. 그냥 술잔에가 아니고 술잔에 있어요. 시작. 이슨 싹 올려주면서 술잔에 있어요. 요것만 조심하시면 될 것 같아요. 좋아요. 세 번째 동그라미 갈게요. 밑에서 세 번째 줄 시작. 너무나 보고 싶어서 혼자 한잔 했답니다. 자, 글씨가 많아졌는데 제가 그래서 두 글자씩 동그라미 쳤죠. 혼자 한잔 했답니다. 술은 입으로 사랑은 눈에 밑에서 하지만 그댄 없어요. 하지만 그댄 없어요. 똑같은 거예요. 자, 맨 밑에 줄 혼술은 아프답니다. 시작. 혼술은 아프답니다. 다정한 어깨 그리워요. 산다는 것은 주거니 받고 기대며 사는 거래요. 불러지잖아요, 그죠? 밑에서 네 번째 줄 뒤에 보면 낮부터 내리는 비 보입니까? 낮부터 시작. 낮부터 내리는 비에 술 한 잔이 땡겼어요. 행여 살다가 힘이 들 때는 노래나 부르자고요. 인생은 짧고 술잔은 피고 숨 쏘는 거는 천천히 가세요. 나는 별을 마셔요. 세 번 흔들으라고 삼 써놨습니다. 요 시작. 요렇게 끝낼 겁니다. 노래 다 배웠습니다. 이제 네모만 배우면 되는데 네모는 두 줄밖에 없습니다. 네, 여기도 쉬워요. 네, 예. 자, 네모만 한번 해볼게요. 그러면 혼자 마신 술잔 위에 시작. 혼자 마신 술잔 위에. 그렇죠. 마하고 잔만 신경 쓰면 되잖아. 마 밀고 잔 액센트 주고. 혼자 마신 술잔 위에 한 번 더 시작. 혼자 마신 술잔 위에 마주 앉은 내 그림자. 똑같아요. 음도 똑같으니까 시작. 마주 앉은 내 그림자. 그렇죠. 그러면 두 개 붙여서 한번 해볼게요. 시작. 혼자 둘, 셋. 마주 앉은 내 그림자. 그렇지. 가슴에 숨겨놓은 시작. 가슴에 숨겨놓은. 그렇지, 그렇지. 똑같은 거 이것도 두 번 부를 거예요. 가슴에 올라가는 거 보이시죠? 숨겨놓은 끝에 살짝 올려주시고요. 두 번 올리면 되는 거예요. 이따 불러보면 저절로 나와요. 근데 그 콩나물 대가리가 복잡한 거는 그냥 올리지 마시고 눈깔이 요래 하라는 소리니까. 가슴에 숨겨놓은 시작. 가슴에 숨겨놓은. 그렇죠. 외로운 섬 하나. 요것만 조금 연습해 볼게요. 볼게요. 외로운 우운 두 번 해야 돼. 뒤에 콩나물 대가리 하나 있는 거 보이시죠? 우운 서엄
성도 콩나물대가리 두 개 뒤에 내려가는 거 보이시죠? 요 두 개. 하나는 하 뒤에, 나 뒤에 있는 콩나물이 음이 똑같으니까 그냥 하나 이렇게 해도 되는데 앞에 외로운 소음 하나 이렇게 부르시라고. 시작. 외로운 소음 하나 요것만 연습하면 돼요. 시작. 그렇지. 그럼 볼게요. 네모 이제 불러볼게요. 혼자부터 시작. 혼자 마신 술잔이에 마주 앉은 내 그림자 가슴에 숨겨놓은 외로운 소마나. 어렵습니까? 그죠? 이제 노래 다 배웠어요. 뒤로 넘겨보세요. 뒤로. 네모가 한 번 더 나옵니다. 행복을. 네모 쳐놨죠? 한번 해볼까요? 시작. 행복을 그려요. 꿈에서도 당신과 나 한 잔, 당신 한 잔. 그대 눈동자에 건데 그대 눈동자에 건데. 끝났어 노래. 그러면 이제 처음부터 끝까지 불러지는가 이어지는가 입에서 나오는 것만 연습하면 되는 것 같아요. 한번 흥얼흥얼 불러볼게요. 이 노래는 흥얼흥얼 부르기엔 대끼리 노래입니다. 처음부터 갑니다. 시작. 혼술도 인생입니다. 그래서 한잔해요. 산다는 것이 옆에 꼭 누가 있어야 하나 봐요. 사랑이 떠나가네요. 세월도 또 가고요. 정을 준 사람 마음 준 사람 술잔에 있어요. 혼자 마신 술잔에 마주 앉은 내 그림자 가슴에 숨겨놓은 외로운 소마나. 너무나 보고 싶어서 혼자 한잔 했답니다. 술은 입으로 사랑은 눈에 하지만 그댄 없어요. 팔 써있는 건 8마디 간주 나올 겁니다. 이러면서 휘파람 소리 나올 거예요. 그 다음 2절 부릅니다. 시작. 혼술은 아프답니다. 다정한 어깨 그리워요. 산다는 것은 주거니 받고 기대며 사는 거래요. 행복을 그려요. 꿈에서도 당신과 나 한 잔, 당신 한 잔. 그대 눈동자에 건데 낮부터 내리는 비에 술 한 잔이 땡겼어요. 행여 살다가 힘이 들 때는 노래나 부르자고요. 인생은 짧고 술잔은 피고 천천히 나는 별을 마셔요. 됐습니다. 한번 불러볼까요? 노래 이제 불러봐. 아까 지겨운 것 같았죠? 노래 좋았습니다.
그래서 한 잔이요 산다는 것이 옆에 땡겼어요. 행여 살다가